శ్రీశైల జలాశయానికి వరద నీరు పోటెత్తుతోంది. ఎగువన కురుస్తున్న భారీ వర్షాలతో శ్రీశైలం ప్రాజెక్టుకు భారీగా వరద నీరు వచ్చి చేరుతోంది. ఇన్ఫ్లో 64,030 క్యూసెక్కులుగా కొనసాగుతోంది. ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టం 885 అడుగులు కాగా ప్రస్తుతం 875.60 అడుగులకు చేరింది. ప్రాజెక్టు పూర్తి స్థాయి నీటి నిల్వ సామర్థ్యం 215 టీఎంసీలు కాగా ప్రస్తుతం 166.31 టీఎంసీలుగా ఉంది. కుడి ఎడమ విద్యుత్ కేంద్రాల్లో అధికారులు విద్యుత్ ఉత్పత్తిని కొనసాగిస్తూ 63,023 క్యూసెక్కుల నీటిని నాగార్జున సాగర్కు విడుదల చేయనున్నారు.